코골이, 막는 꿀 잡는 습관. 입으로 숨 쉬면 피로가 쌓이고 입이 마르며 코골이까지 생깁니다. 반대로 코로만 호흡하면 산소 흡수율이 무려 20%나 증가. 숙면 효과는 물론 낮진 피로까지 줄어듭니다. 코는 단순한 통로가 아닙니다. 세균 걸러주고 공기를 따뜻하게 하고 습도까지 맞춰주죠. 수면 중 입이 자꾸 벌어진다면 전용 입 테이핑으로 코 호흡을 습관화할 수 있습니다. 오늘부터 코 호흡 꿀점의 핵심입니다. 건강 꿀팁 구독하고 매일 챙기세요.